So in today's session, let's learn simple future. Simple future tense. Let's see. In this simple future tense, we have to use will or shall. Plus given. Okay, let's see what this tense is. This tense is used for action which will happen. In the future. Means the action which takes place in the future. Which means next second. Next second is the future. Okay. సో ఈ క్షణం తర్వాత జరగబోయేటటువంటి ప్రతి క్షణము కూడా ఫ్యూచర్ అన్నమాట. సో దిస్ టెన్స్ కెన్ బి యూజ్డ్ ఇన్ మిస్ దిస్ టెన్స్ కెన్ బి యూజ్డ్ ఫర్ ఫ్యూచర్ యాక్షన్స్. ఫర్ ఎగ్జాంపుల్, ఐ విల్ డూ ద వర్క్ టుమారో. Here we have to use helping verbs will or shall plus V1. First form of the verb. We have to use helping verbs will or shall. After will or shall, we have to use the first form of the verb. Okay. Let's see the structure. The structure is object plus will or given plus something. This is the structure. If we see the usage of these will and shall, we can use like this. With I and we have to use shall, and with remaining subjects you, they, my friends means plural subject. He, she, it, and any singular subject. Any singular subject means my friend. Here my friends and here my friends. Okay, with we have to use shall. I shall do it. We shall do it. You will do it. They will do it. My friends will do it. He will do it. She will do it. It will do it. My friend will do it. Here you can notice with I and we, the first person singular and the first person plural, we. First person singular I, first person plural and we. With this both, we have used with. Okay, here you get the what? తర్వాత ఐకి వీకి తర్వాత షెల్ రావాలన్నారు, మరి ఇక్కడ విల్ యూజ్ చేశారు కదా అని. జనరల్గా అందరూ కూడా ఐ తర్వాత విల్ యూజ్ చేస్తూ ఉంటారు కదా అని మీకు డౌట్ రావచ్చు. యూ మే గెట్ డౌట్. ఓకే, ఐ క్లియర్ ఇట్ హియర్. ఓకే, హియర్ ఐఎమ్ రైటింగ్ టూ సెంటెన్సెస్ విత్ ఐ సబ్జెక్ట్. ఐ విల్ కమ్ టుమారో. ఐ విల్ కమ్. Okay.
విత్ అలానే ఉంది సార్. అలాగే ఉందా? జస్ట్ ఎ మినిట్. ఇప్పుడు చూడండి. ఓకే సార్. ఓకే ఫైన్, థ్యాంక్ యూ. ఓకే సో ఐ షల్ కమ్ టుమారో అండ్ ఐ విల్ కమ్ టుమారో. లెట్స్ I shall come tomorrow. నేను రేపు వస్తాను. ఐ విల్ కమ్ టుమారో, రేపు వస్తాను. డిఫరెన్స్ ఏంటి అంటే విత్ ఐ షల్, షల్ యూస్ చేస్తే ఐతో మే మే నాట్, మే ఆర్ మే నాట్. మే ఆర్ మే నాట్ కమ్ I will come tomorrow అంటే షూర్. దీని మీనింగ్ ఏంటండి? షూర్. మస్ట్ అండి. మస్ట్ అన్న మీనింగ్. ఓకే, జనరల్గా మనకి అలవాటు అయిన ప్రకారం ఏంటంటే ఐతో పాటు విల్ యూస్ చేయడం అలవాటు. ఇట్స్ రైట్, ఇట్స్ నాట్ రాంగ్, అది రాంగ్ ఏం కాదు. కానీ ఇక్కడ మీరు నోటీస్ చేయవలసింది ఏంటి అంటే ఐతో షెల్ యూస్ చేస్తే ఆ యాక్షన్ ఏంటి, మే ఆర్ మే నాట్ జరగవచ్చు జరగకపోవచ్చు. అదే ఐతో పాటు విల్ యూస్ చేస్తే మాత్రం తప్పకుండా జరుగుద్ది అని అర్థం. అలాగే ఇక్కడ యూ దే మై ఫ్రెండ్ హీ షీ ఇట్ మై ఫ్రెండ్స్, దీంతో అని చెప్పాను. అంటే ఐ విల్ డూ ఇట్ అంటే మే ఆర్ మే నాట్, అదే ఆపోజిట్ డిఫరెన్స్ tomorrow, next week, next month, next year, Sunday, next May, 2025. ఇవన్నీ కూడా ఫ్రేజెస్ అన్నమాట, సింపుల్ సింపుల్ ఫ్యూచర్. ఓకే, ఐ గో నెక్స్ట్ ఐ విల్ tomorrow will sing a song on the stage. I will prepare exams. They will sing a song on the stage next Sunday. I'll prepare for exam. She will write
ఏ నావెల్ షీ విల్ రైట్ ఏ నావెల్ ఇన్ 2024. ఇన్ దిస్ వే వీ కెన్ యూస్, ఈ విధంగా మనం ఈ యొక్క టైం ఫ్రేజెస్ని యూస్ చేయొచ్చు అన్నమాట. ఓకే, సో దీస్ ఆర్ ద పాజిటివ్ సెంటెన్సెస్ ఇన్ సింపుల్ ఫ్యూచర్. ఆర్ ద పాజిటివ్ సెంటెన్సెస్ ఇన్ సింపుల్ ఫ్యూచర్. నౌ లెట్స్ సి నెగటివ్ సెంటెన్సెస్ ఇన్ ఫ్యూచర్. నెగటివ్ సెంటెన్సెస్ ఇన్ సింపుల్ ఫ్యూచర్. ఫర్ మేకింగ్ నెగటివ్ వాట్ మస్ట్ వీ డూ, వీ హ్యావ్ టు మేక్ నెగటివ్ విల్ నాట్ ఆర్ వోంట్, విల్ నాట్ ఆర్ వోంట్, విల్ నాట్ షార్ట్ ఫార్మ్ ఇస్ వోంట్. వేరాస్ ఫర్ షల్ నాట్ వీ హ్యావ్ టు యూస్ షాంట్. This is the short form. Okay, now let's see. I'll go to Hyderabad next year. This is positive sentence. Now let's change this into interrogative. I will not or I won't go to Hyderabad next year. This is negative sentence. If you take this next sentence, I'll help him tomorrow. This is positive sentence. And what is negative sentence? I won't help him tomorrow. This is negative sentence. If you take this sentence, this is positive sentence. They will sing a song on the stage next Sunday. They will not sing. They will not a song on the stage next Sunday. This is negative sentence. If you take this sentence, I'll prepare for exam next month. This is positive sentence. Whereas the negative sentences, I won't prepare for exams next month. This is negative sentence. Now coming to the last sentence, she will write a novel in 2024. This is positive sentence. If you wanna write in negative, won't write a novel in 2024. Won't write, not to write, write a novel in 2024. So we can make negative sentence like this. How? Just adding not or after adding not, if you want to make it short sentence, contrasted form, short sentence, short form name antar ante contrasted form antar anamata, won't avutundi. Okay, now if you want to talk, if you want to change it into interrogative, interrogative sentences in simple future. Interrogative log marchalante ela marchalo chuddam. Just we have to bring this will front. Ee will ni em cheyalandi, front teesukovali, that's it. Okay, let's see how we have to bring this friend. I go to Hyderabad next year. This is positive sentence. I will not go to Hyderabad next year. This is negative sentence. How we can change this? Will I go to Hyderabad?
దిస్ ఈస్ ఇంటరాగేటివ్ సెంటెన్స్. దిస్ ఈస్ ఇంటరాగేటివ్ సెంటెన్స్. లైక్ వైజ్ ఇఫ్ యూ టేక్ దీస్ సెంటెన్సెస్, ఐ హెల్ప్ హిమ్ టుమారో, ఐ వాంట్ హెల్ప్ హిమ్ టుమారో, విల్ ఐ హెల్ప్ హిమ్ టుమారో, దీస్ ఇంటరాగేటివ్. If we take this sentence, they will sing a song on the stage next Sunday. They will not sing a song on the next Sunday. Will they sing? Will they sing a song on the stage next Sunday? This is interrogative. Okay, if we take this set, దీన్ని తీసుకుంటే ఐ విల్ ప్రిపేర్ ఫర్ ఎగ్జామ్, ఐ వాంట్ ప్రిపేర్ ఫర్ ఎగ్జామ్, విల్ ఐ ప్రిపేర్ ఫర్ ఎగ్జామ్స్ నెక్స్ట్ మంత్, ప్రిపేర్ ఫర్ ఎగ్జామ్స్ నెక్స్ట్ మంత్. ఓకే, సో ఇఫ్ యూ టేక్ దిస్ సెంటెన్స్ విత్ దీస్ సెంటెన్సెస్, హౌ వీ కెన్ చేంజ్? షీ విల్ రైట్ ఏ నావెల్ ఇన్ 2024, షీ వాంట్ రైట్ ఏ నావెల్ ఇన్ 2024, విల్ షీ negative interrogative sentences in simple future. Let's see how we can change. I'll go to Hyderabad next year. I won't or I will not go to Hyderabad next year. Will I go to Hyderabad next year? What is interrogative? Make it short form. Won't, will not ni షార్ట్ ఫామ్ చేస్తే వోంట్. వోంట్ ఐ గో టు హైదరాబాద్ నెక్స్ట్ ఇయర్? దిస్ ఈస్ నెగటివ్ ఇంటరాగేటివ్. ఓకే, నెక్స్ట్ స్ట్రక్చర్ ఐ విల్ హెల్ప్ హిమ్ టుమారో, I won't help him tomorrow. Will I help him tomorrow? Won't I help him tomorrow? This is negative interrogative. If you wanna write in another way, like this also, we can write. Ee vidhanga kuda rayachu. Etla? Will I not help him? Will I not help him tomorrow? He is also right. If you wanna separate this not with will, will to separate cheyalanukunnappudu not ni after subject we have to write it. Subject tarvata rayali. Okay, next. They will sing a song on the stage next Sunday. They will not sing a song on the stage next Sunday. Will they sing a song on the next Sunday? What is negative interrogative? Won't. Won't they sing a song on the stage next Sunday? Negative interrogative. This is negative interrogative. Okay, we can also write like this. Ela rayachu? Will they not sing a song on the stage next Sunday? This also can be written. Okay, now let's write the next sentence. She will write a novel in 2024. She won't write a novel in 2024. Will she write a novel in 2024?
won't she write? Won't she write a novel in 2024? This is negative interrogative. Okay? Please confirm, have you understood? అర్థమైందండి? Yes, sir. Okay, is there any doubt? No. ఏం లేదు కదా? లేదు. Okay, fine. Okay, this is all about simple future. So, as I told you, we have to learn 7 tenses for spoken English. Okay, which are simple present tense, present continuous tense, present perfect tense, present perfect continuous tense, simple future, simple past tense, past continuous tense, past perfect tense, future tense. These 7 are very, very useful to us in our daily life to learn spoken English, to communicate with others. ఇతరులతో కమ్యూనికేట్ చేయాలి అంటే దీస్ 7 ఆర్ ఇనఫ్ టు అస్. ఈ 7 చాలు అన్నమాట. ఓకే, ప్రజెంట్ టెన్స్లో ఈ 3, పాస్ట్ టెన్స్లో ఈ 3, ఫ్యూచర్లో ఇది ఉన్నట్లయితే, తెలిసినట్లయితే దట్స్ ఇనఫ్, యూ కెన్ కమ్యూనికేట్. సో ఐ హ్యావ్ ఎక్స్ప్లెయిన్ యూ వెరీ క్లియర్లీ విత్ సెట్స్ ఈజ్ ఆల్ దీస్ టెన్సెస్. మీకు అన్నీ కూడా ఈ 7 కూడా విత్ టైమ్ ఎక్స్ప్రెషన్స్తో, యూసేజ్తో, ఓకే, నెంబర్ ఆఫ్ సెట్స్తో, అంటే పాజిటివ్ కానీ నెగిటివ్ కానీ, ఇంటరాగేటివ్ కానీ నెగిటివ్ ఇంటరాగేటివ్ కానీ ఎలా చేంజ్ చేయాలి అనేది ఇక్కడ మీరు తెలుసుకోవడం జరిగిందనమాట. అలాగే ఆ టెన్స్ని ఎందుకు ఉపయోగించాలి, ఏ విధంగా ఉపయోగించాలి, ఎప్పుడు ఉపయోగించాలి అన్నది కూడా మీకు ఇక్కడ క్లియర్ కట్గా మనకి ఒక 3-4 డేస్ నుంచి ఈ యొక్క టెన్స్ మీద జరిగింది. ఓకే, సో ఈజ్ ఇట్ ఓకే? అర్థమైందండి మొత్తం మీకు? ఓకే, ఏదన్నా డౌట్ ఉందా ఇప్పటి వరకు జరిగినటువంటి టెన్స్ మీద? మొత్తం ఈ 7 గురించి, ఈ 7 కూడా మీకు కంప్లీట్ చేశాను. ప్రియాంక గారు, ఇస్ దేర్ ఎనీ డౌట్ టు యూ? ఓకే, హమీద్ బాషా, ఇస్ దేర్ ఎనీ డౌట్? నో నో సార్. ఓకే, ఫైన్ ఫైన్, థ్యాంక్ యూ. విన్నారా మిగతావి మీరు? నేను వింటున్నాను సార్. సార్, డూ యూ హావ్ ప్రొవైడ్ ఎనీ మెటీరియల్ అండ్ ఎనీ స్మాల్ మెటీరియల్? ఆల్రెడీ ఐ యామ్ షేరింగ్ ఇన్ ద చాట్ బాక్స్. యా, బట్ డైలీ ఐ యామ్ వాచింగ్ త్రూ మొబైల్ సార్. బట్ ఇస్ నాట్, బట్ ఐ యా, ఐ యామ్ డౌన్లోడెడ్, బట్ ఐ ఇస్ నాట్ షోన్ అవర్ మొబైల్. ఓకే ఓకే, ఫైన్. యా, థ్యాంక్ యూ సార్. ఓకే, ఫైన్, థ్యాంక్ యూ. ఓకే, నౌ లెట్స్ మూవ్ టు అనదర్ వన్. ఓకే, now I explain you related to this tense, conditional tense. Conditional, let's see what conditional tense is. Conditional tense ni inta vere rakamga kuda pilustaru. It is also called if clause. ఇఫ్ క్లాజ్ అని కూడా పిలుస్తారన్నమాట. ఓకే, దిస్ కండిషనల్ టెన్స్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్ టు అస్ ఇన్ అవర్ డైలీ లైఫ్, విచ్ క్యాన్ బి యూస్డ్ ఎవ్రీవేర్ ఇన్ అవర్ కమ్యూనికేషన్. ఓకే, నౌ లెట్స్ సీ యాక్చువల్లీ వాట్ దిస్ కండిషనల్ టెన్స్ ఈజ్.
యాక్చువల్లీ దిస్ కండిషనల్ టెన్స్ ఈజ్ డివైడెడ్ ఇన్ టూ త్రీ టైప్స్. హౌ మెనీ టైప్స్? త్రీ టైప్స్. దే ఆర్ డ్రాపబుల్ కండిషన్, ఆర్ ఓపెన్ కండిషన్, సెకండ్ వన్ కండిషన్ ఆర్ ఇమాజినరీ కండిషన్ ఆర్ డౌట్ఫుల్ కండిషన్. And the last one, unfulfilled condition. This is the third condition. So here three conditions are there. It is also called type 1 condition, type 2 condition and type 3 condition. Okay, ila kuda pilustaru anamata. So then simple ga manam type 1 ani, type 2 ani, type 3 ani pilchukundam. Okay. So conditional tenses are divided in, conditional tense is divided into three types, which are type 1, type 2, type 3. Okay, now let's learn type 1. To fulfill an action, fulfill an action, we have to complete an action we have to fulfill another action. Fulfill an action means to complete an action we have to fulfill an another action. ఈ టైప్ వన్ అనే దానికి ఎలా యూజ్ చేయొచ్చో చూద్దాం మనం. ఫర్ ఎగ్జాంపుల్, run fast, you will catch the bus. If you run fast, you will catch the bus. Means you can catch the bus. See here, if you notice, the structure will be like this. Plus V1 plus something comma, subject plus will or shall or can or may plus V1 plus something. This is the structure. The first type one structure is, if clause must be in V1, the main clause must be in simple future, which means will or shall or can or may plus V1. ఈ విధంగా ఉండాలన్నమాట. ఓకే, సో ఇక్కడ బస్ క్యాచ్ చేయాలి అంటే ఏం చేయాలి మీరు?
రన్ పరిగెత్తాలన్నమాట, ఫాస్ట్గా పరిగెత్తాలి. ఫాస్ట్గా పరిగెడితేనే మనకి అది బస్ అనేది పట్టుకోగలుగుతాం. సో ఒక పని జరగాలంటే ఇంకొక పని సాటిస్ఫై అవ్వాలి, అంటే దాన్ని పూర్తి చేయాలి, అప్పుడే ఇది సాధ్యపడుతుంది అన్నమాట. ఓకే, ఫర్ ఎగ్జాంపుల్ యు వర్క్ హార్డ్ యు విల్ గెట్ సక్సెస్, హార్డ్ యు విల్ గెట్ సక్సెస్. వర్క్ హార్డ్ చేస్తే అంటే కష్టపడితేనే మనకి సక్సెస్ అనేది వస్తుంది అన్నమాట. సో హియర్ యు మస్ట్ రిమెంబర్ ద ఇఫ్ క్లాజ్ మస్ట్ బి విత్ బి1. ఎందులో ఉండాలండి? బి1లో ఉండాలి. ఇఫ్ క్లాజ్ ఎందులో ఉండాలి? బి1లో ఉండాలి. అదే మెయిన్ క్లాజ్ ఎందులో ఉండాలి? సో యాక్చువల్లీ దిస్ ఈస్ కాల్డ్ ఇఫ్ క్లాజ్. దిస్ ఈస్ కాల్డ్ జస్ట్ అమ్ is called main class. If class endlo undali b1 lo undali, endlo undali b1 lo undali. Adhe main class endlo undali bill gaani shell gaani kanna gaani may gaani plus b1 lo undali. Idi main class. So this is the type 1 structure. ఈ టైప్ వన్ స్ట్రక్చర్ అనే దాన్ని మనం ఈ విధంగా రాయొచ్చు అన్నమాట. జనరల్గా మనం ఈ యొక్క స్ట్రక్చర్ని చాలా చోట్ల మనం ఉపయోగించడం అనేది జరుగుతుంది. ఓకే, ఇక్కడ మీరు బి1లో రాసి ఇక్కడ విల్ ప్లేస్లో వుడ్ కానీ షుడ్ కానీ రాస్తే అది తప్పు అవుతుంది. ఎందుకని టైప్ వన్లో స్ట్రక్చర్ మాత్రం ఇలాగే ఉండాలి. ఇఫ్ క్లాజ్లో B1 ఉండాలి, మెయిన్ క్లాజ్లో విల్లు కానీ షెల్ కానీ కెన్న కానీ మే కానీ ప్లస్ B1 మాత్రమే ఉండాలి. ఓకే, నౌ లెట్స్ క్రియేట్ సమ్ ఎగ్జాంపుల్స్ ఇన్ టైప్ 1. ఓపెన్ కండిషన్ ఆర్ ప్రాబబుల్ కండిషన్. ఓకే, నౌ కమ్ ఆన్ టెల్ చెప్పండి. రీడ్స్ వెల్ he will get good marks. చూడండి, ఇఫ్ క్లాజ్ ఎందులో ఉంది? V1లో ఉంది. మెయిన్ క్లాజ్ ఎందులో ఉంది? విల్ ప్లస్ V1లో ఉంది. ఇక్కడ మీకు డౌట్ రావచ్చు, ఎప్పుడు విల్ యూజ్ చేయాలి, ఎప్పుడు షల్ యూజ్ చేయాలి, ఎప్పుడు కెన్ యూజ్ చేయాలి, ఎప్పుడు మే యూజ్ చేయాలి అని. ఓకే, సింప్లీ హియర్ ఐఎమ్ గివింగ్ విల్ అండ్ షల్. షెల్ దేనికి యూజ్ చేయాలి అంటే ఆల్రెడీ మీకు చెప్పాను, ఐకి వీకి మాత్రమే యూజ్ చేయాలి. ఐకి వీకి మాత్రమే యూజ్ చేయాలి. విల్ దేనికి యూజ్ చేయాలి? యూకి, ఏకి, వీకి, షీకి, ఇట్కి, సింగులర్ సబ్జెక్ట్స్కి, వీటితో పాటు విల్ యూజ్ చేయాలి. మరి కెన్ ఎప్పుడు యూజ్ చేయాలి? కెన్ వచ్చి ఎబిలిటీకి యూజ్ చేయాలి. మరి మే దేనికి యూజ్ చేయాలి? ప్రాబబిలిటీ అంటే బహుశా. హీ మే కమ్, అతడు రావచ్చు, ప్రాబబిలిటీ. దే మే హెల్ప్ యూ, వారు మీకు హెల్ప్ చెయ్యొచ్చు, ప్రాబబిలిటీ. అదే కన్ను అయితే గలను అంటే ఎబిలిటీ. నేను చెయ్యగలను, నేను రాయగలను, నేను వెళ్ళగలను, నేను తినగలను, నేను చూడగలను. గలను ఎబిలిటీ అన్నమాట. ఓకే, ఏబుల్. So, in this way, we have to use this will, shall, can and may. ఈ విధంగా మీరు విల్లు కానీ షెల్ కానీ కెన్ కానీ మే కానీ యూజ్ చేయొచ్చు. ఓకే, నౌ లెట్స్ రైట్ సమ్ ఎగ్జాంపుల్స్. కొన్ని ఎగ్జాంపుల్స్ రాద్దాం. చెప్పండి.
play well in the game, they will win the match. In the match. They will win the match. Match. Yeah. If she speaks fluently, will get the job. చెప్పండి అలా చెప్పండి. నేను నీట్ గా రాస్తే టీచర్ అప్రిషియేట్ చేస్తుంది. చెప్పండి. ఇఫ్ ఐ రైట్ ద టీచర్ అప్రిషియేట్ if I prepare if I prepare I will get the good job. Prepare well. Well, I will get the good job. Very fine. Next. Come on. ఆలోచించండి. వారు ఇంగ్లీష్ నేర్చుకుంటే ఈజీగా వారు ఈజీగా సర్వైవ్ అవ్వగలరు. If they learn English, they will easily survive. చెప్పాలి అలాగా. నేను హైదరాబాద్ వెళ్తే నాకు చాలా నేను చాలా నాలెడ్జ్ నేర్చుకోగలను. ఇఫ్ ఐ గో టు హైదరాబాద్ ఐ కెన్ లర్న్ మోర్ నాలెడ్జ్. నేను సరిగా పెర్ఫామ్ చేయలేకపోతే నన్ను జాబ్లో నుంచి తీసేస్తారు. చెప్పండి. అంటే ఇప్పటిదాకా పాజిటివ్ రాశాం. ఇఫ్ ఐ డోంట్ పర్ఫామ్ వెల్ ఐ విల్ బి రిమూవ్డ్ ఫ్రమ్ దట్ జాబ్. నేను బాగా చదవకపోతే మంచి మార్కులు రావు. ఇఫ్ హీ డస్ నాట్ రీడ్ వెల్ హీ విల్ నాట్ గెట్ గుడ్ మార్క్స్. చెప్పండి. If she ame atadiki help cheyakapothe rep atadu ameku help cheyadu. If she does not help him he will not help her tomorrow.
అర్థమవుతుందండి నేను చెప్పేది? ఆ విధంగా మీరు క్రియేట్ చేయండి. మీరు క్రియేట్ చేయగలిగితేనే మీకు బాగా వచ్చేది, ప్రాక్టీస్ అయ్యేది. ఐ హావ్ ఏ మొబైల్, ఇఫ్ ఐ హావ్ ఏ కెమెరా మొబైల్, ఐ కెన్ టేక్, అంటే ఐ కెన్ టేక్ మెనీ ఫోటో, మెనీ ఫోటోస్. నేను రోజు 1 అవర్ ప్రాక్టీస్ చేస్తే నాకు ఇంగ్లీషు ఫ్లూయెంట్గా వస్తుంది. ప్రాక్టీస్ 1 అవర్ పర్ డే. ఐల్ గెట్ ఫ్లూయెన్సీ I'll get fluency. Okay, this is the way we can use this type 1 structure. ఇది టైప్ వన్ స్ట్రక్చర్ అన్నమాట. ఓకే, టైప్ వన్ స్ట్రక్చర్ అంటే ప్రాబబుల్ కండిషన్ ఆర్ ఓపెన్ కండిషన్ ఆర్ టైప్ వన్. ఓకే, ఈ విధంగా మనం దీన్ని పిలవడం జరుగుతుంది. నెక్స్ట్ టైప్ 2, లెట్స్ సీ ద నెక్స్ట్ వన్. టైప్ 2 మీన్స్ ఇమాజినరీ కండిషన్ ఆర్ డౌట్ఫుల్ కండిషన్ ఆర్ ఇంప్రాబుల్ కండిషన్. ఓకే, సో ఈ టైప్ 2 ఏంటో చూద్దాం. దిస్ ఈజ్ ప్యూర్లీ ఇమాజినరీ. ఇదేంటండి కండిషన్? ఈజ్ ప్యూర్లీ ఇమాజినరీ. ఎగ్జాంపుల్, ఓకే అండి, వచ్చేస్తాను. ఫర్ ఎగ్జాంపుల్, ఐ వర్ ఏ బర్డ్, ఐ విల్ ఫ్లై ఇన్ ద ఎయిర్. చూడండి, నేను పక్షినైతే గాలిలో ఎగురుతాను. సారీ, ఐ వర్ ఏ బర్డ్ ఐ వుడ్ ఫ్లై ఇన్ ద ఎయిర్. నేను పక్షిని అయితే నేను గాలిలో ఎగురుతాను. నెక్స్ట్, ఇఫ్ ఐ వర్ సీఎం, నేను సీఎం అయితే will eradicate the poverty. పేదరికాన్ని నేను నిర్మూలిస్తాను. అంటే ఇక్కడ చూడండి, మీరు సీఎం అవ్వేది ఎప్పుడో, పేదరికాన్ని నిర్మూలించేది ఎప్పుడో, మీరు పక్షి అయ్యేది ఎప్పుడో, గాల్లో ఎగిరేది ఎప్పుడో. ఓకే, ఇట్స్ నాట్ క్లియర్, ఇట్ ఈస్ ప్యూర్లీ ఇమాజినరీ. అలా అయితే ఆ విధంగా చేస్తానని చెప్పడం అనమాట. ఇక్కడ మీకు ఇంకో డౌట్ రావచ్చు, అయి తర్వాత వజ్ యూస్ చేస్తాం కానీ వర్ యూస్ చేశారేంటి? యు మే గెట్ డౌట్. యాక్చువల్లీ దిస్ ఈజ్ ఇమాజినరీ కండిషన్. యాజ్ ఇట్ ఈజ్ ఇమాజినరీ కండిషన్, వీ హ్యావ్ టు యూజ్ వర్ ఇన్స్టెడ్ ఆఫ్ వస్. వస్కి బదులు వర్ యూస్ చేయాలి, ఎందుకంటే ఇది ఇమాజినరీ కండిషన్ కాబట్టి. అది సబ్జెక్ట్ ఏదైనప్పటికీ కూడా, సింగులర్ అయినప్పటికీ కూడా, ఫ్లోరల్ అయినప్పటికీ కూడా వర్రే యూజ్ చేయాలి. హీ ఉంది, సపోజ్ పాస్ట్ కంటిన్యూస్లో వజ్ యూజ్ చేస్తాం, కానీ ఇక్కడ
ఈ కండిషన్లో మనం వర్రే యూజ్ చేయాలి. హీ అయినా షీ అయినా ఇట్ అయినా సింగులర్ సబ్జెక్ట్స్ అయినప్పటికీ కూడా వీ హ్యావ్ టు యూజ్ ఓన్లీ వర్ ఇన్స్టెడ్ ఆఫ్ వాస్, బికాస్ దిస్ ఈజ్ ప్యూర్లీ ఇమాజినరీ ఇమాజినరీ కండిషన్. యాజ్ ఇట్ ఈజ్ ఇమాజినరీ కండిషన్ వీ హ్యావ్ టు యూజ్ ఓన్లీ వర్ ఇన్స్టెడ్ ఆఫ్ వాస్. ఓకే, సో లెట్స్ సీ ద స్ట్రక్చర్. ప్లస్ సబ్జెక్ట్ ప్లస్ V2 ప్లస్ సంథింగ్ కామా సబ్జెక్ట్ ప్లస్ వుడ్ ఆర్ మైట్ ప్లస్ V1 ప్లస్ సంథింగ్ are simply this imaginary condition. Inka ela use chestamo ante he was a place lo were ante adi kuda v2 ne kani for example elagante if I had money I would buy this car if I had money. See here, if you notice here, this had is V2. It comes to this. Okay. Ikkada if I were, this structure comes to this. Deeniki vastund anamata. Okay. So, ee vidhanga, if I had money, I would buy this car. Next. If she learnt well, she would perform well. ఆమె బాగా నేర్చుకుని ఉంటే పెర్ఫామ్ చేసేది, అంటే బాగా నేర్చుకుంటే పెర్ఫామ్ చేస్తాను. ఓకే, జస్ట్ ప్యూర్లీ ఇమాజినరీ. ఇక్కడ మీకు ఈ టైప్లో చెప్తున్నాను అన్నమాట. ఇందాక ఇవేంటి, వరతో వస్తాయి. ఇదిగో వరకి స్ట్రక్చర్ ఇది, దీనికి స్ట్రక్చర్ ఇది. ఓకే, నెక్స్ట్ చెప్పండి. ఇక్కడ స్ట్రక్చర్ ఏంటి, ఇఫ్ ప్లస్ సబ్జెక్ట్ ప్లస్ V2, దేనికైనా V2 రావాలి ఇఫ్తో, ఇఫ్ కండిషన్లో. ఓకే, మెయిన్ క్లాజ్లో వచ్చేటప్పటికి వుడ్ కానీ షుడ్ కానీ కుడ్ కానీ మైట్ కానీ మైట్ ప్లస్ V1 రావాలన్నమాట మెయిన్ క్లాజ్. సో ఇక్కడ నుంచి ఇక్కడ వరకు దీన్ని ఇఫ్ కండిషన్, ఇఫ్ క్లాజ్ అంటారు. ఓకే, ఇక్కడ నుంచి ఇక్కడ ఇక్కడ వరకు మెయిన్ క్లాజ్ అంటారు. ఏమంటారండి ఈ ఈ దీన్ని ఏమంటారు, ఈ పార్ట్ని, దిస్ పార్ట్ ఈస్ కాల్డ్ ఇఫ్ క్లాజ్, దిస్ పార్ట్ ఈస్ కాల్డ్ మెయిన్ క్లాజ్. ఓకే, లైక్ హియర్, ఇదిగో ఈ విధంగా, దిస్ ఈస్ ఇఫ్ క్లాజ్, దిస్ ఈస్ మెయిన్ క్లాజ్, దిస్ ఈస్ ఇఫ్ క్లాజ్, దిస్ ఈస్ మెయిన్ క్లాజ్, బిఫోర్ కామా ఇఫ్ క్లాజ్, ఆఫ్టర్ కామా మెయిన్ క్లాజ్. ఓకే, నౌ ఇఫ్ I were a rich man. If I were. I were a rich. I will enjoy the life. I would enjoy. I would enjoy. Sorry. Enjoy life. The life. Okay. Next. If they. ప్రిపేర్ ఫర్ గ్రూప్ 2 ఎగ్జామ్ దే వుడ్ ఈజీలీ గెట్ ద జాబ్. అంటే వాళ్ళు అంత గొప్ప తెలివైన వాళ్ళు అన్నమాట. ఇఫ్ దే ప్రిపేర్ ఫర్ గ్రూప్ 2 ఎగ్జామ్ they would easily get the job. If she spoke fluently she will be appreciated, would be appreciated
she would be appreciated. If I were a king, నేను రాజు అయితే, I would rule the kingdom. Very peacefully. Hello? నేను వస్తున్నానండి, వస్తున్నానండి. కొద్దిగా క్లాస్లో ఉన్నాను, 5 మినిట్స్లో వస్తానండి. 5 మినిట్స్లో వస్తాను. ఓకే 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 అండి. ఇఫ్ ఐ వర్ ఎ కింగ్, ఐ వుడ్ రూల్ ద కింగ్డమ్ వెరీ పీస్ఫుల్లీ. యా, please tell me some more examples. Inka, if he continue cheyandi. Yeah. If he wrote exam well, he would get the job. If he practiced cricket well, if he practiced cricket well, if he prepared well, okay, if he prepared well, okay, yeah, sorry sir, nade tappu, he will, sorry, if he practiced cricket well, practiced prepared rendu raadu, okate sir, nene tappu cheppanu. Practice cricket well, practiced cricket, cricket well he would win the match. He would win the match. Match. Next. If he had more money, will help the poor people. This poor will help the poor. Okay. If she ఆలోచించాలి, తెలుగులో మీరు ఏం లేదు, ఈజీ. అలా చేస్తే అలా జరుగుతుంది. ఎవరు మాట్లాడట్లేదండి అసలు. చెప్పండి. If I were a teacher,
I would a lesson. He helped me. I would help him. నాకు హెల్ప్ చేస్తుంటే నేను హెల్ప్ చేస్తుండేవాడు అంటే అది చేయలేదు మీరు చేయట్లేదు అన్నమాట. ఓకే ఇంకా సో దిస్ ఈజ్ ఆల్ అబౌట్ టైప్ టూ. ఈ టైప్ టూ ఏంటి అంటే ప్యూర్లీ ఇమాజినరీ, ఊహించుకోవడానికి అన్నమాట. ఓకే ఇందులో రెండు రకాలు ఉంటాయి, ఒకటి ఇఫ్ ఐ వర్ అనే దాంతో యూజ్ చేయొచ్చు, ఇంకోటి ఇఫ్ ప్లస్ సబ్జెక్ట్ ప్లస్ వి టూతో యూజ్ చేయొచ్చు. అంటే ఇది ప్యూర్లీ ఇమాజినరీ. సో ద స్ట్రక్చర్ ఈస్ ఇఫ్ ప్లస్ సబ్జెక్ట్ ప్లస్ వి టూ ప్లస్ సంథింగ్. దిస్ ఈస్ ఇఫ్ క్లాస్. మెయిన్ క్లాస్ వుడ్ బి లైక్ దిస్, సబ్జెక్ట్ ప్లస్ వుడ్ ఆర్ షుడ్ ఆర్ కుడ్ ఆర్ మైట్ ప్లస్ వి వన్ ప్లస్ సంథింగ్. దిస్ ఈస్ మెయిన్ క్లాస్. ఓకే ఇన్ దిస్ వే వి హ్యావ్ టు యూస్. ఈ రకంగా మనం ఈ యొక్క టైప్ టూని యూజ్ చేయొచ్చు అన్నమాట. ఓకే టాకింగ్ అబౌట్ టైప్ వన్, అదే టైప్ వన్కి వచ్చినట్లయితే ఇది ఎలాగంటే ఇఫ్ క్లాస్ వచ్చి సబ్జెక్ట్ ఇఫ్ ప్లస్ సబ్జెక్ట్ ప్లస్ వి వన్ ఉంటుంది, మెయిన్ క్లాస్ వచ్చి సబ్జెక్ట్ ప్లస్ విలార్ షెలార్ కెన్ఆర్ మే ప్లస్ వి వన్ ఉంటుంది అన్నమాట. సో ఈ రకంగా మనం ఈ టైప్ టూని రాయొచ్చు. సో టోటల్గా మీకు ఎన్ని ఉంటాయని చెప్పాను, త్రీ టైప్స్ ఉంటాయి. సో దిస్ ఈజ్ all about conditional tense. This conditional tense is also called if class. Okay, so already I have explained you seven tenses. You please practice, you keep on practice these seven tenses, surely you will get. ఇక్కడ మీకు మాట్లాడటం రావాలి అంటే టెన్స్ ఫస్ట్. టెన్స్ అనేది వస్తే ఒక స్ట్రక్చర్ తెలుస్తుంది. ఒక స్ట్రక్చర్ తెలిస్తే మీకు ఎన్ని సెంటెన్సెస్ క్రియేట్ కావాలని క్రియేట్ చేయాలంటే అన్ని సెంటెన్సెస్ మీరు క్రియేట్ చేయొచ్చు అనమాట. యూ కెన్ క్రియేట్ యాజ్ మెనీ సెంటెన్సెస్ యాజ్ యూ కెన్ బై సీయింగ్ ద స్ట్రక్చర్స్ వాట్ యూ హ్యావ్ లెర్న్డ్. మీరు ఏదైతే నేర్చుకున్నారో స్ట్రక్చర్స్, ఆ స్ట్రక్చర్ హెల్ప్తో మీరు ఎన్ని సెంటెన్సెస్ క్రియేట్ చేయాలనుకుంటే అన్ని సెంటెన్సెస్ క్రియేట్ చేయొచ్చు. ఓకే అలాంగ్ విత్ దిస్, విత్ దీస్ స్ట్రక్చర్స్ ఆల్రెడీ ఐ హ్యావ్ ఎక్స్ప్లెయిన్ యూ సమ్ మోర్ స్ట్రక్చర్స్, స్పోకెన్ ఇంగ్లీష్ స్ట్రక్చర్స్, కొన్ని స్ట్రక్చర్స్ మీకు నేర్పించాను నేను. ఐ ప్లాంట్ అని, ఐ ఆమ్ గుడ్ ఎట్ అని, ఐ డిడ్, ఐ హ్యావ్ డిసైడెడ్ అని, ఇట్లా స్ట్రక్చర్స్ నేర్పించాను. ఆ స్ట్రక్చర్స్ని కూడా మీరు యూసేజ్లో పెడితే మీరు నంబర్ ఆఫ్ ఎగ్జాంపుల్స్ క్రియేట్ చేయొచ్చు అనమాట. ఎన్ని ఎగ్జాంపుల్స్ క్రియేట్ చేయాలనుకుంటే అన్ని ఎగ్జాంపుల్స్ క్రియేట్ చేయొచ్చు. ఇక్కడ మీరు గుర్తుపెట్టుకోవాల్సింది, ఒక టెన్స్ నేర్చుకుంటున్నారు అంటే ఆ టెన్స్ యొక్క ఉపయోగం ఏంటో తెలుసుకోవాలి ముందు, దాని తర్వాత దాని స్ట్రక్చర్ ఏంటో తెలుసుకోవాలి, దాని తర్వాత దానికి సంబంధించినటువంటి టైం ఫ్రేజెస్ ఆ టైం ఫ్రేజెస్ తెలుసుకోవాలి. ఆ టైం ఫ్రేజెస్ని మనం ఇక్కడ మీరు సపోజు ఈ నెక్స్ట్ సండే తీసుకొచ్చి పాస్ట్ టెన్స్లో సింపుల్ పాస్ట్లో పెట్టారనుకో బాగోదు. అక్కడ ఏంటంటే సింపుల్ పాస్ట్లో లాస్ట్ వస్తుంది, సింపుల్ ప్రెజెంట్ టెన్స్లో దిస్ వస్తుంది, సింపుల్ పాస్ట్లో లాస్ట్ వస్తుంది, సింపుల్ ఫ్యూచర్లో నెక్స్ట్ వస్తుంది. ఓకే ఈ విధంగా మీరు గమనించినట్లయితే సింపుల్ ప్రజెంట్లో ఏమొస్తుంది చూడండి, ఇదిగోండి సింపుల్ ప్రజెంట్ టెన్స్లో దిస్ ఫ్రేజ్, దిస్ వీక్, దిస్ మంత్, దిస్ ఇయర్, దిస్ సండే, దిస్ మార్చ్, అట్లా. అదే సింపుల్ పాస్ట్లో పాస్ట్ గురించి మాట్లాడుకుంటే లాస్ట్తో వస్తుంది అన్నమాట, లాస్ట్ మంత్, లాస్ట్ ఇయర్, లాస్ట్ వీక్, లాస్ట్ సండే అని. అలాగే సింపుల్ ఫ్యూచర్ మాట్లాడుకున్నట్లయితే నెక్స్ట్ ఫ్రేజ్, నెక్స్ట్ మంత్, నెక్స్ట్ వీక్, నెక్స్ట్ ఇయర్, నెక్స్ట్ సండే, ఓకే నెక్స్ట్ ఫ్రైడే, నెక్స్ట్ మార్చ్, నెక్స్ట్ మే అని ఈ విధంగా. సో ఇక్కడ మీరు గుర్తుపెట్టుకోవాల్సింది, కన్ఫ్యూజన్ కాకుండా ఉండవలసినటువంటి పరిస్థితి ఏంటంటే ఇక్కడ ఇది దిస్ ఫ్రేజ్ సింపుల్ ప్రెజెంట్ టెన్స్లో, అదే సింపుల్ పాస్ట్లో లాస్ట్ ఫ్రేజ్, అదే సింపుల్ ఫ్యూచర్లో నెక్స్ట్ ఫ్రేజ్, నెక్స్ట్తో రావాలన్నమాట. సో దిస్ ఈజ్ ఆల్ అబౌట్ టైం ఎక్స్ప్రెషన్స్. దీస్ ఆర్
టైమ్ ఎక్స్ప్రెషన్స్, వీటిని ఏమంటారంటే టైమ్ ఎక్స్ప్రెషన్స్ అని అంటారు అన్నమాట. టైమ్ ఎక్స్ప్రెషన్స్, ఓకే, హై యు అండర్స్టూడ్ ఆల్ ఆఫ్ యూ? అర్థమైందండి? ఓకే ఫైన్, విల్ మీట్ యూ టుమారో ఇన్ ద నెక్స్ట్ సెషన్. థ్యాంక్ యూ ఆల్.